ঠিক আছে, ঠিক আছে, তইলে আঁই চাঁদর 10 তারিখ অনরার মাহফিলত যাই উপস্থিত অইয়ুম। আচ্ছা, আচ্ছা, ঠিক টাইমে ফাইবেন আঁরে। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কাকা, গম আছন না? আছি, আছি, বইয়ন, বইয়ন, বইয়ন। আঁই তো অনরে মসজিদত তুয়াইলাম দে, অনরে এক্কে ন দেখিলাম। মসজিদ হদ্দে ওইক্কে আছে। আঁই এশার নামাজ ফড়ি এডে আই বইস্যি দে এক্কানা। তই অনরা হত্তু আইস্যন দে? আঁরা আইস্যি দে ওই জামবৈদ্যা ফাড়াত্তুন। ও আচ্ছা, আচ্ছা, কি বিষয়? কিল্লাই আইস্যন দে? আঁরা এক্কান মাহফিল গরি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ভালা হাম গরন। ফতি বছর গরি এনে মাহফিল্লান। তো অনর ডাক নাম উন্নি আঁরা বউত। তো ঠিক আছে, ভালা হাম গরনর, মাহফিল গরনর, চাইয়ন আবার। আঁই কিন্তু হনো রাজনৈতিক বক্তব্য টক্তব্য দি ন ফাইজ্জুম। কারণ আঁই অতীতে হনো রাজনৈতিক বক্তব্য ন দি, আঁই হনো দলর ফক্ষ বিফক্ষ হতা হই ন ফাইজ্জুম। না, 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 আঁরার লগে হনো রাজনৈতিক সম্পর্ক নাই। আঁরার এই মাহফিল ইবেত আঁরা আইস্যি দে অনরে প্রধান অতিথি হিসাবে দাওয়াত গরিবার লাই। অনে মেহেরবানি গরি আঁরার দাওয়াতগান কবুল গরন। আচ্ছা, তো বিষয় কি নির্ধারণ গইজ্জন? এন হনো বড় বিষয় ন। বিষয়গান অইলদে ছোড গরি এক্কান বিষয় দিয়ুম, ইয়েন অইলদে নারীর পর্দা। নারীর পর্দা তো এহন ফেসবুক আর টিকটকে ফাড়ি ফেলাইয়ে। ঘটনা অইলদে এহন ফেসবুক আর টিকটকর মইধ্যে কিছু কিছু নারী অলে যে হারে ভিডিও ছাড়ের, এগিন দেখিয়েরে আর নারীর পর্দা সম্পর্কে বয়ান গইত্তো মনে ন হর। তারফরও যেহেতু অনরা এক্কান সুন্দর বিষয় নির্ধারণ গইজ্জন, আঁই অনরার দাওয়াত কবুল গইজ্জুম। তার আগে অনরার এলাকাত যে সমস্ত বেডা অলে তারার বউ অলরে ওই Facebook ID, TikTok ID খুলি দিয়েরে এডে বেহাইয়াফনা গরের, মানে বিশ্রী বিশ্রী ভিডিও গরের, ইতারারে আগে আঁর হাছে লই আইয়ো, মানে বেডি উনরে বেডা উনরে আঁর হাছে লই আইয়ো। আঁই আগে তারারে কিছু বয়ান সয়ান দিয়েরে তারারে হেদায়েত দান গরাই। তারফর আঁই মাহফিলত যাই নারীর পর্দা সম্পর্কে বয়ান গইজ্জুম। ঠিক কইয়ুম।